ކަމަކު މި ގުޅާލީ. ކީކޭ؟ ޝާހިޤް ބުނި ވަރަށް އަވަހަށް މީމް ރެޑްލީ ތިންވަނަ ބުރިއަށް އައިސް ބަލާށޯ. އަނެއްކާ ކިހިނެއްވީ؟ ވަރަށް އަވަސް ކޮށްލާށޭ، ވަރަށް އަވަސް. ކޮބާ ޝާހިޤް؟ ހަލޯ؟ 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 ކިހިނެއްވީ؟ އާދެބަލަ އުނަގަނޑުގަ ފިރުމާލަދޭން. ވަރަށް ތަދުވޭ. ހިނގާ ހޮސްޕިޓަލަށް ދާން. ނޫން، ތެދުވީމަ މާބޮޑަށް ގޯސްވެދާނެ. އޭރުން ދަރިފުޅު ވެއްޓިދާނެ. ކުޑަކޮށް ބްލީޑްވާން ފެށީމަ ނުތެދުވެ އޮންނަން ޑޮކްޓަރުވެސް ބުނާނީ. ބްލީޑް ވަނީއޭ؟ އަޅެ އާދެބަ މިތަން މޮޑެލްދީބަ. ވަރަށް އުނދަގުލެއްނު ތިހެން އިންނަން. އާދެބަ މިތާ ޖައްސާލަބަ. އޭރުންނެއްނު މަށަށްވެސް ތަންކޮޅެއް ފަސޭހަވާނީ. ޒިދު. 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 މީ އެކަހަލަ ކަމެއް ނޫނޭ ޒިދު. ޒިދު. އޭރުވެސް އަހަރެން ބުނިން އަވަހަށް ތިކަންތަކުން ދުރުވާށޭ. އަހަރުމެންނާ ވަގަށް ރާއްޖެ ބޭރަށް ގޮސް ކައިވެނިކޮށް، މާޒްގެ ދަރިއެކޭ ބަލިވެ އިނދެ. އަހަރެންވެސް މިހިރީ ޝޮކު ޖެހިފަ. އަދި ޒިދުއަށް ކިހާވަރެއް ވާނެ؟ އަހަންނަކަށް ނޭނގެ މިއަދު މާޒާ އެއްކޮޅަށް އަހަރެން ދައްކާނެ ވާހަކައެއް. އެއަށްވުރެން ބޮޑަށް އަހަރެން ޒިދުއަށް ހަމްދަރްދީވަން. ޒިދުއަށް އެނގޭނެ ދެން ނިންމާނެ ގޮތެއް. މާޒް ބޭރުގަ އެބައިން. ގޮވަންތަ؟ އަހަރެން ބޭނުމެއް ނޫން އޭނައާ ވާހަކަ ދައްކާކަށް. މާޒް ބުނިތަ އަހަންނަށް ވީ ގޮތް؟ ގޭތެރޭގަ ހުއްޓާ އަނބުރާގަނެގެން ވެއްޓުނީ. އެއީ ދޮގެއް. މާޒް އެހެން މީހަކާ އެކީގަ އޮއްވާ ފެނުނީ. އަހަރެން ހީއެއްވެސް ނުކުރަން ދުވަހަކުވެސް މާޒް އެކަހަލަ ކަމެއް ކޮށްފާނެ ކަމަކަށް. ޝައްކެއްވެސް ނުވޭ. އެ އަންހެން މީހާ ގޭގަ އޭނަ ކައިރީގަ އޮއްވާ ފެނުނީ. ޒިދު. ޒިދު ދެރަވާނެ ވަރު އަހަންނަށް އެނގޭ. އެކަމަކު ދެން ނުރޮއެ. ހިތްވަރާއެކު ކޮންމެ ކަމަކާ ވެސް ކުރިމަތިލާން ދަސްކުރަން ޖެހޭ. އެއީ ދިރިއުޅުމަކީ. ޒިދު. ހިނގާ ގެޔަށް ދާން. ޒިދު، ސޮރީއޭ. އެއީ އަހަންނަށް ހެދުނު މިސްޓޭކެއް. އަހަރެން ޒިދު ނޫން މީހެއް ދެކެ ލޯތްބެއް ނުވަމޭ. މިހާރު ދުވަސްކޮޅެއް ވެއްޖެ މިކަންތައް ލައިގަނެގެން އުޅޭތާ. ހަމަ އެއްގޮތަކަށް ވެސް ސަލާމަތް ނުވެވުނީއޭ. ޒިދުއަށް ސިއްރުކޮށްގެން ހުންނާކަށް އަހަންނަކަށް ވެސް ފަސޭހައެއް ނޫން. އެކަމަކު ޒިދު ދެރަވާނެ ވަރު ހިތަށް އަރާފަ. ޒިދު. ރޯޒް އެއީ މިހާރު އަހަރެން އަނތްބެއް. ލަންކާއަށް ގޮސް އައީ އަހަރުން ދެމީހުން އިނދެގެން. އަހަންނަށް ކައިވެނި ކުރަން މަޖުބޫރުވީ. އެއީ ރޯޒް އަހަރެންގެ ދަރިއަކަށް ބަލިވެ އިނީމަ. ދޮންތަ ހިތަށް އަރާ، މިއަދު ރާނީ ނެތްނަމަ ކިހިނެއްބާއޭ ހަދާނީ؟ ދޮންތަ ނެތްނަމަ މިއަދު އަހަރެން ވެސް މިގޮތަކަށް ނުހުންނާނެ. ރާނީ ތީ ދޮންތަގެ ނަސީބު. ދޮންތަގެ އެކަންޏެއް ނޫން. ބޭބީގެ ވެސް، ޝާހިޤްގެ ވެސް. ބޭބީއަށް ވެސް ބޭނުންވަނީ ރާނީ ކަހަލަ ލޯބި ލޯބި މަންމައެއް. ދޮންތާ. ދެން ޑޮކްޓަރު ގެންނަން ވީނު. މިހާރު މާ ބޮޑަށޭ ތި ކެއްސަނީ. ނުގުޅާތި. މިއަދުގެ ރޯގާއެއްގެ ރަނގަޅުވެދާނެ. ދެން ވެއްޖެ ޝާހިޤަށް ގުޅަންތަ؟ ނުގުޅާތި. އިން ވަގުތެއް ވަރަށް އޭނަ އަންނާނެ. އޮށޯވެލާނެ. ދޮންތަ ފަޔަށް ފިއްތާލަދީބަ. ވަރަށް އުނދަގޫވޭ ދޯ މިހާރު ދޮންތަ އައިމަ. މިހާރު ދޮންތަ އަބަދު ބަލިވެ އުޅޭތީ. ވަރަށް އުފާވޭ ދޮންތަ ގެއަށް އާދެވުނީމަ. އިރާދަކުރެއްވިޔާ ދުވަސްކޮޅަކުން ދޮންތަ އެކީ ރަނގަޅުވާނެ. ދޮންތަ ނެތް ދުވަހަކުން ވެސް ޝާހިޤަށާ ބޭބީއަށް ތިގޮތަށް ކަންތައް ކޮށްދެއްޗޭ. ޝާހިޤަކީ ވަރަށް ތަފާތު މީހެއް. އޭނަ ބޭނުންވާ ކަންތައް ރާނީ ޖެހޭނެ އަމިއްލައަށް ދެނެގަންނަން. ބޭބީއަކީ ވަރަށް ރަނގަޅަށް ކިޔަވާ ކުއްޖެއް ކަމަށް ހަދާދެއްޗޭ. ދީނަށް ލޯބިކުރާ ކުއްޖެއް ކަމަށް ހަދާދެއްޗޭ. ދޮންތާ، ދެން ތިކަހަލަ ވާހަކަ ނުދައްކަފާނަންތަ؟ އަހަރެން ދަނީ. ޒިދޫ. އަހަރެން މިތާ މަޑުކުރުމުގެ އެއްވެސް ސަބަބެއް ނެތް. ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް އަހަންނަކަށް މާޒަކަށް އިތުބާރެއް ނުކުރެވޭނެ. އެހެންވީމަ ދެން ދުވަހަކު ވެސް އަހަރެން ދެމީހުންނެއް ނުގުޅޭނެ. ޒިދޫ، ޕްލީޒް. މާޒް ދައްކާ ބަހަނާއަކުން އަހަންނަކަށް އިތުރަކަށް ކުރާނެ އެއްވެސް އަސަރެއް ނެތް. އަހަރެން މާދަމާ ކޯޓަށް ފޯމު ލާނަން. ބޭނުން ވާހަކަ ދައްކާލަން. ވަނަސް ހެޔޮތަ؟ ރާނީ، އަހަރެން ކުރިން ވެސް ބުނިން ދޯ ދައްތަ އެނބުރި އަތުވެއްޖިޔާމު އެހެންމަ މިހިސާބުން އަހަރެން ގަސްތުކުރަން ރާނީގެ ރަށް އަނބުރާ ގެންނަން. މި ދޭތެރޭ މި ވެދިޔަ ކަންތައް ހަނދާން ނައްތާލާ، ކުރިން އުޅުނު ގޮތަށް އުޅެވޭތޯ މަސައްކަތް ކުރަން އަހަރެން ބޭނުން. އިނގޭ ކުރިޔާ މިހާރާ ވަރަށް ތަފާތު ވެއްޖެކަން ވެސް. ވަރަށް ބޮޑު ބަދަލެއް ރާނީއަށާ އަހަންނަށް ވެސް އަތުވެއްޖެ. އެކަމަކު، އަހަރެން ކުރިން ވެސް ބުނިހެން، ރީނީ ހުރިހާ ހިނދަކު އަހަރެން މީ ރީނީގެ މީހެއް. އަހަންނަށް އެނގޭ ކަންތައްތައް ގޮސް އޮތް ހިސާބުން ރާނީ ވެސް ވަރަށް އުނދަގޫވާނެކަން. އަހަންނަކަށް އެހާ ފަސޭހައެއް ނޫން. އެކަން ރާނީވެސް ގަބޫލު ކުރައްޗޭ. ރާނީ ދައްތަ އެނބުރި އައުން އެއީ އަހަރުމެން ދެމީހުން ހެޔޮ ހިތުން ކުރި ހެޔޮ ދުޢާގެ ނަތީޖާ. އެކަމަށްޓަކާ މާތް ﷲ އަށް ޙަމްދު ކުރަން. މާތް ﷲ އިރާދަ ކުރެއްވިއްޔާ، ވަރަށް އަވަހަށް ދޮންތަގެ ބަލި އެކީ ރަނގަޅުވާނެ. އަދި އިރާދަ ކުރެއްވިއްޔާ، ދޮންތައަށް ގެއްލިގެން ދިޔަ ހުރިހާ އެއްޗެއް ދޮންތައަށް މަޑުމަޑުން އަނބުރާ ލިބޭނެ. ދޮންތައަކީ އަހަންނަށްވުރެ މާ ރަނގަޅު މީހެއް، މާ މާތް މީހެއް. ހުރިހާ އުފަލަކާ، ހުރިހާ ނަސީބެއް ހައްގުވާ މީހަކީ ދޮންތަ. ދޮންތަ އުފާކޮށްދެވެން ކުރެވެން އޮތް ހުރިހާ ކަމެއް އަހަރެން ދުނިޔޭގަ ހުރިހާ ދުވަހަކު ކޮށްދޭނަން. ރާނީ ތީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ތީ މިހާރު ކުރީގެ ރާނީއެއް ނޫން. ރާނީއަށް އަހަންނަށްވުރެ މާ ރަނގަޅު މީހުން ވާނެ. ވަގުތާ ހާލަތަކީ އިންސާނާ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަ ދެ ކަންތައް. އަހަރެންގެ ރާނީގެ މައްޗަށް ބަދަލުވި ގޮތަށް ރާނީގެ ހިތްވެސް މަޑުމަޑުން އަހަންނާ ދުރަށް ހިނގާދާނެ. ތިހެން ނުވެވެސް ދާނެ. މަސައްކަތް ކުރާނެ. ދައްތަ ކުޑަކޮށް ރަނގަޅުވެލީމަ، ރަނގަޅު މީހަކު ހޯދައިގެން ކައިވެނި ކުރާނެ. ރާނީވެސް ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭތޯ ބަލާނެ. ރާނީ ކުރިމަތީ އުޅެން އަހަންނަކަސް މިހާރު ފަސޭހައެއް ނުވާނެ. އަދި އެއްވާހަކަ. މީ އަހަރެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަލުން އެނބުރި ނިހާދު ކައިރި ނުދައްޗޭ. ނުދާނަން. ބައި. އަހަރެން މަޑުމަޑު ނޫންކަން އެނގިދާނެތީ ހާދަ ބިރެއް ގަނޭ. އަހާ. ރޯޒް، ޗިލް. އޭގެ ކުރިން މޮޅު ސްޓަންޓެއް ޖައްސާލީމަ ނިމުނީއެއްނު. އެ ބޯޓު ވިއްޔަ ބުންޏަސް ކީ. އެނޫނަސް ތި ފޭކު ޖައްސަނުލާކަށް މޮޅު މީހެއްނު. އެންމެ ފަހުން ތި ބަނޑުބޮޑޭ ކިޔާފަ ލަންކާއަށް ގޮއްސަ ކައިވެނި ވެސް ކޮށްލާގެން ދިޔަ. އެކަމަކު ބުނަން، އެ ޒިންނާއަށް ފަޅާ އަރުވާލީ އަހަރެމެންގެ ރޭވުމަކުންކަން އެނގިއްޖާ ވަރަށް ކަޑަވާނެ. މާޒް. މާޒް. އަދި އެބަ ކަރުނަ ބާލައެއްނު. ތިދެއްކި ހުރިހާ ވާހަކަ އަޑު އިވިއްޖެ. ޕްލީޒް. އަހަރެން މާޒް ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެން ހީކުރީ ބަނޑުބޮޑު ކަމަށް. އެކަމަކު ދެން ފަހުން އަހަންނަށް އެނގުނީ އަހަރެން މާޒް ނުލިބިދާނެތީ. އަހަރެން މިއަދު މިތަނަށް މިއައީ އަހަންނަށް ގިނަ މިސްޓޭކްތަކެއް ހެދުނުކަން ގަބޫލުކޮށްގެން. އިތުރަށް ދެން މިސްޓޭކެއް ނަހަދާނަމޭ ހިތާ. އަހަރެން ދަރިފުޅަށްޓަކާ ރޯޒާ އިނދެގެން ދިރިއުޅެން ހިތުން ނިޔަތް ގަނެގެން. އަހަރެން އެއްވެސް ވަރަކަށް ހިތަކަށް ނާރާ އެއްވެސް އަންހެނަކަށް ތިހާ ބޮޑު ދޮގެއް ހަދަން ކެރިދާނެ ކަމަކަށް. އަހަރެން މިއަދު މިހިރީ އަހަރެންގެ އަމިއްލަ ނަފްސު ދެކެ ވެސް ރުޅިއައިސް. ތިކަހަލަ ހެޔޮ އަންހެނެއްގެ ދަލުގަ ޖެހުނީތީ. ސޮރީއޭ މާޒް އަޅެ. އަހަރެން މާޒް ދެކެ ވަރަށް ލޯބިވޭ. ކޮން ސޮރީއެއް؟ އަހަރެންގެ ރީތި ދިރިއުޅުން އުޅެނިކޮށް، ކަލޭގެ ތި މޮޅު ހުނަރު ބޭނުންކޮށްގެން މަގޭ މުޅި ހަޔާތް ބަރުބާދުކޮށްލާފަ ސޮރީއޭ؟ އަހަރެން ބޭނުމެއް ނޫން ކަލެއާއެކު ދުވަހަކުވެސް އުޅޭކަށް. ނޫން މާޒް، ނޫން. އަޅެ މާޒް، އަހަންނަށް މާފް. ތިހިރީ ވަރިކޮށްފަ. ނޫން. މާޒް އަޅެ އަހަރެން ދޫކޮށްލާފަ ނުދޭ. އަހަންނަށް މާފް. މީ ޝާހިގެ ކަމެއްދޯ؟ އަހަރެން ވަޒީފާއިން ވަކިކޮށްފަ މިތަނުން ފޮނުވާލެވިދާނެ. އެކަމު ބަލައްޗޭ، މަގޭ އަނގަޔަކު ކަލެއަކަސް ނުހިފެހެއްޓޭނެ. އޮފީހުގަ ޒިދުނާ ގޮވައިގެން، ގޭގަ ރާނީ ގޮވައިގެން. ތިގަނޑުގަނޑު އަހަރެން ރީނީއަށް ކިޔާދޭނަން. ލާހިކެއް ނޫން ހަމަޖެހިގެން އުޅޭކަށެއް. މަށާ ދިމާކޮށްލައިގެން ތިހެން އުޅޭ މީހުންނަށް މިހާތަނަށް ވެސް އޮންނާނެ ކުޅި ދައްކާލާފަ. މާ މާތްމީހަކަށް ހަދައިގެން އުޅުނު ފިރިމީހާ މިހާރު ގޮއްސަ ލަންކާގަ އެހެން މީހަކާ އިނދެގެން. އަޅެ ޝާހިގަށް އޭރު އަންހެން މީހާ ފަރާތުން ފެންނަނީ ކޯޗެއްބާއޭ މަ ހިތަށް އަރާ. ނިމުނީތަ؟ ނުނިމޭ. މަ ދިރި ހުރިހާ ހިނދަކު މިހެން ޖެއްސުން ކުރާނަން. ދަނީތަ؟ މައިޝާ މަޑުކޮށްބަލަ. އާދެ، ވަރަށް ސަޅި އެއްޗެއް ދައްކާލަން. ކަމް ސިޓް. މީ ކާކު ދިން އެއްޗެއް؟ ނެޓުން.